އައިޑީ ކާޑަކީ މިވަގުތު ރާއްޖެއަށް ބަލާއިރުގަ ކޮންމެ މީހަކަށް ވެސް ދުނިޔެއަށް އުފަންވާ ހިސާބުން ފެށިގެން ވަރަށް ޒަރޫރަތު އެއްޗެއް. އެއީ ދައުލަތުން ދޭ ކޮންމެ ޚިދުމަތަކަށް ވެސް ވާސިލުވުމުގަ، ކޮންމެ ކަމަކަށް ވެސް ވާސިލުވުމުގަ އެންމެ ފުރަތަމަ ބޭނުން ކުރަންޖެހޭ އެންމެ އަސާސީ އެއްޗަކީ މި އައިޑެންޓިޓީ ކާޑު ކަމަށް ވީމަ، މި ޚިދުމަތުގެ މުހިއްމުކަން އިތުރުވެގެންދޭ. ދެން މި އަރިއަތޮޅު ދެކުނު ބުރީގެ ފަރާތުން މި ނެންގެވި އިސްނެންގެވުމަކީ އަޅުގަނޑުމެން ގަބޫލުކުރާ ގޮތުގަ ކައުންސިލްތަކާ، ދައުލަތުގެ މުއައްސަސާތަކާ އަދި ޚާއްޞަކޮށް އަޅުގަނޑުމެންނާ ގުޅިގެން މަސައްކަތް ކޮށްގެން އެކަށީގެންވާ ނަތީޖާއެއް ނެރެ ރައްޔިތުންނަށް ޚިދުމަތެއް ފޯރު ކޮށްދެވިދާނެ ކަމުގެ ވަރަށް ވެސް އަލިގަދަ ދަލީލެއް.